ทุ่งนาเมืองสกลนคร หลังจากฤดูกาลเก็บเกี่ยวเนาะพี่น้องเนาะ เรียบร้อย เกษตรกรชาวไร่ชาวนา ไผมีงัวมีควายก็พากันมาเลี้ยงงัวเลี้ยงควายพี่น้อง ตามทุ่งไร่ทุ่งนา โอ้ ทางพุ้นก็กำลังขึ้นมาโฮมกันพี่น้อง เพิ่นได้เวลาเลยเด้ บ่าย 2 บ่าย 3 แล้ว เพิ่นก็ได้เวลามารวมตัวกันเด้อพี่น้องเอ้ย รวมตัวกัน ก็สิเข้าคอกแล้วบาดนี้พี่น้องเอ้ย สมัยก่อนน่ะงัวควายบ่ได้เลี้ยงเด้อพี่น้องเด้อ สมัยก่อน เดี๋ยวนี้ต้องได้เลี้ยงพี่น้องเอ้ย สาเหตุที่ได้เลี้ยงคือ เพิ่นปลูกเครื่องปลูกของ สิไปกินของเพิ่น สมัยก่อนนี่ คนปลูกผักปลูกหญ้า ปลูกเครื่องปลูกของนี่ ได้รักษางัวรักษาควายเด้อพี่น้องเอ้ย ไล่เอง เดี๋ยวนี้บ่ได้พี่น้องเลย ต้องมาเลี้ยงงัวเลี้ยงควายพี่น้องเอ้ย จั่งสิได้ ถ้ามันไปกินของเพิ่น มันก็เสียหาย เขาสิจับเอาเงินเอาทองนะพี่น้องเอ้ย มีเจ้าหนึ่งอยู่แถวบ้านผมเนาะ เพิ่นไปเลี้ยง บ่แม่นเลี้ยงงัวดอก เพิ่นปล่อยงัว งัวมันไปพี่น้องเอ้ย ไปกินมะเขือเครือเพิ่น แต่มะเขือเครือนั้นบ่แม่นมะเขือเครือต้น เป็นมะเขือเครือปลายละ ที่เขาถิ่มละ บัดนี้เขาถิ่มแล้วมะเขือเครือนะ เจ้าของสวนละมาจอบเด้อพี่น้องเอ้ย มาจอบเอา มาจอบว่างัวไผควายไผสิเข้าไปกิน ถ้างัวควายเข้าไปกินเขาก็จะจับเอาเงิน พี่น้องเอ้ย ทั้งๆที่มะเขือเครือถิ่มแล้ว เขาหาผลประโยชน์ตรงนี้ เจ้าของงัวอยู่บ้านผมนะ ถูกจับสองเทื่อ จับเอางัว เสียค่าปรับ งัวเข้าไปกินมะเขือเครือเขา ถ้าผมได้ยินข่าวเทื่อละ 9,000 เจ้าของงัวขายงัวถิ่มเลยพี่น้อง สาเหตุที่ขายถิ่มก็คือ มันบ่ไหว ไปเสียค่าปรับ ส่วนมะเขือเครือเขา เขาก็จอบเอาแล้วพี่น้อง เขาฮู้แล้วงัวมันเข้าไปกินเนาะ มะเขือเครือเขาถิ่มเนี่ย เขาก็จอบเอาพี่น้องเอ้ย สาเหตุตรงนั้นล่ะ ก็บ่ว่ากันดอก ก็บ่ว่ากันเนาะพี่น้องเนาะ เพิ่นว่าเพิ่นถิ่มน่ะก็ของเพิ่นคือเก่าหั่นล่ะ แต่เขาก็จอบเอา มันก็บ่สมควรจอบดอก จนได้ขายถิ่มพี่น้องเอ้ย โอ้ ใกล้สิได้เวลาเข้าคอกแล้ว ต้องแรง ต้องแรง ต้องแรงล่ะพี่น้องเอ้ย กลับละ อ้าว เราใกล้จะได้พักผ่อนแล้วพี่น้องเอ้ย ทุ่งนาเมืองสกลนคร ช่วงฤดูกาลหน้าแล้งๆ ลมเย็นๆ อากาศเย็นๆ สิหนาวก็บ่หนาว สิฮ้อนก็บ่ฮ้อน ทุ่งนาเมืองสกลนคร พากันมาเลี้ยงงัวเลี้ยงควาย ช่วงนี้ควายก็กำลังจะเดินเข้าแหล่ง สกลนครเอิ้นเข้าแหล่ง เข้าคอก เมือนอนพักผ่อน สมัยก่อนนี่ปิงหลายหลายเลยพี่น้อง ตอนสมัยผมเป็นเด็กน้อย อยู่แถวไฮ่นานี่ปิงหลาย สาเหตุที่ปิงหลาย ปิงมันมานำควายพี่น้องเอ้ย ควายมันหน้าแล้งมันลงห้วย ปิงจับ จับมันก็มาหล่นลงอยู่ในตามทุ่งไฮ่ทุ่งนา ไปอยู่นำงัวนำควายพี่น้องเอ้ย ปิงหลาย แต่มาช่วงหลังๆนี่ปิงบ่ค่อยมีเลยพี่น้องเอ้ย ช่วงหลังๆนี่ ช่วงงัวควายใกล้สิเบิดนี่ ปิงก็บ่ค่อยเห็นพี่น้องเอ้ย เฮิงๆ จะเห็นเทื่อนึง ดับ เพราะว่าควายดับ ปิงก็ดับนำพี่น้อง ใช่พี่น้องเอ้ย ก่อนจะเข้าคอก เรารีบกินก่อนนะ เพิ่นว่า เดี๋ยวเราจะไม่ได้กินนะ เพิ่นว่า ขอกินก่อนนะ เพิ่นว่า อีกหมู่นี้มาขึ้นทางนี้พี่น้องเอ้ย ได้เวลาอันสมควร ในที่สุด เพิ่นเว้า เราก็เดินไปหากินหญ้าทั้งวัน เราก็เหนื่อย เพิ่นว่า โอ้ย ถึงเวลาจะเข้าคอกแล้วนะ เพิ่นเว้า เมื่อยแฮงแท้เด้ เพิ่นว่า ไป ใครจะไปนอน ไปนอนด้วยกัน สิถึงคอกก็ได้พี่น้องเอ้ย สิถึงคอกก็ได้ ทางพุ้นก็บ่ลัดได้พี่น้องเพิ่นนะ ทางพุ้นก็ลัดพี่น้อง บ่ลัดบ่ได้ มันสิไปทางอื่น ต้องลัดนะ เพิ่นเว้า ไม่ลัดไม่ได้นะ เดี๋ยวจะไปทางอื่นนะ เพิ่นเว้า เป็นไงพี่น้อง เป็นไงพี่น้อง เฮ้ย ตำเจ้าของ ตื่นเจ้าของอีกบาดนี้ ตำปลาให้ตื้น ได้ลุดๆ พี่น้องเอ้ย พู้น ตื้นเดียวอีกบาดนี่